แต่มีรถบ้าน การงานก็หลั่งไหลเข้ามาเทมาหาพ่อลูกคู่บุญ อาอาย สกุลนพร ลูกสาวพ่อนก พงศกร แห่งเสียงวิหค มื้อวานนี้เป็นงานของวงใหญ่ มื้อนี้ได้งานรับเชิญคู่พ่อลูกคู่บุญ เอารถบ้านติดตามกันไปต้อยๆ มาฟังคลิปนี้ว่ามีงานรับเชิญจากไส มื้อนี้มีคำตอบ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้าพเจ้าอีกแล้ว อีกคลิปหนึ่งเช่นเก่าเช่นเคย ก็หวังว่า FC แฟนคลับก็คงจะบ่เบื่อหน้าเบื่อตากันเทื่อเนาะ มื้อนี้ก็หาก็ได้จักคลิปหนึ่งเป็นคลิปที่สี่ ห่างหายกันไปเนาะ ช่วงนี้เป็นช่วงฤดูหนาว ข้อมูลข่าวสารเกี่ยวกับหมอลำก็ค่อนข้างว่าหายากหาซา บ่มีข่าวโพ้นเด่น ถ้าเฮ็ดลงไปก็บ่มีผู้ใดสนอกสนใจ ท่านผู้ชมเนาะ ก็ขอยกย้ายไส้สวยมาจากหล้าน้อยธิดาลาว ปัจจุบันนี้ก็เดินทางทำบุญ เอาไว้คลิปหน้าเจบ่าวลาวจะนำพาไปเบิ่งว่าการทำบุญของน้องธิดาลาวกับพ่อภูศรีวิไลมื้อนี้มีกิจกรรมอีหยังโพ้นเด่นแน่ แต่ว่าคลิปนี้นี่ขอเอาเรื่องเอื้อยอาอาย สกุลนพร สากร คลิปต่อไปจึงค่อยเป็นคลิปของน้องสาวธิดาลาวเนาะ ท่านผู้ชม ดังที่เฮาฮู้จักกันดีแหละ เกิดเรื่องเศร้าเรื่องซ้อยอยู่ทั้งประเทศไทย การงานก็ได้หยุดดรอปลง ถึงแม้นว่ากฎหมาย ข้อกำหนดกฎระเบียบ เพิ่นก็บอกว่าสามารถแสดงแสดงได้ แต่ด้วยความว่าเนาะ แสดงความมีน้ำอกน้ำใจ แสดงความเคารพรักและนับถือ หลายวงหลายองค์กรก็เลยแคนเซิลงานไป ยกเลิกงานไปต่างๆนานา เพื่อแสดงความเคารพรักและนับถือต่อเพิ่นเนาะ วงเสียงวิหคก็เป็นหนึ่งในวงนั้น จนมากระทั่งวันเกิดของพ่อจ๋าและก็น้องอาอาย จึงเปิดประเดิมหลังจากพักเกือบเป็นอาทิตย์สองอาทิตย์เนาะ เปิดประเดิมเฮ็ดคอนเสิร์ตขึ้นมา แล้วก็มีหลายสิ่งหลายอย่างมาบรรจบพบพ้อกัน บ่ว่าจะเป็นได้รถบ้านคันใหม่ของพ่อจ๋า พ่อจ๋าส่งมอบรถบ้านคันเก่าให้กับลูกสาวอาอาย เห็นบ่ล่ะ มี FC แฟนคลับเอื้อยๆอ้ายๆในวงแห่แหนกันเอาของขวัญ เอามาลัย เอาเค้กมาเซอร์ไพรส์ให้เป่าอยู่บนเวที ซึ่งเป็นภาพบรรยากาศที่อบอุ่นแจ่มใสหลาย หลังจากนั้นงานแรกของพ่อลูกคู่บุญก็มีในค่ำคืนมื้อวานนี้อยู่จังหวัดอุดร อยู่แขวงอุดรนั่นแหละ แขวงเดียวกันกับวงเสียงวิหคนั่นละ ก็ได้ไปประชันกันม่วนสนุก น้องอาอายก็ได้ฮ้องเพลงใหม่ ซึ่งทั้งฮ้อง ทั้งออกลีลาท่าทาง ทั้งเน้นเสียง คำว่าสมน้ำนอกสมน้ำหน้า เน้นบาดใดสะเทือนหัวใจของ FC แฟนคลับอยู่ทางบน อยู่ทางด้านหน้าเวทีปานนั้น พ่อจ๋าก็อมยิ้มอยู่ ลูกสาวเฮ็ดได้ขนาดนี้ หาก็อยู่วงการหมอลำมาได้ 2 ปี จะเข้าปีที่ 3 ท่านผู้ชม จบไปมื้อวานนี้ มื้อนี้มีงานอีกแล้ว งานรับเชิญพ่อลูกคู่บุญไปนำกัน จะได้เห็นรถบ้านพ่อฮักคู่บุญ สีสันสดสวย นำก้นกันไปต้อยต้อยต้อย ท่านผู้ชม FC แฟนคลับเอ้ย มาบัดนี้ งานอยู่ไสน้อนี่ ข้อยเห็นบอสนุเพิ่นออกมาเคลื่อนไหวเนาะ เพิ่นแชร์โพสต์โพสต์หนึ่ง แล้วเพิ่นมาเคลื่อนไหวว่า มื้อแลงเจอกันพี่น้อง โซ่พิสัยบ่ บ่เคยได้ยินมีอำเภอนี่อยู่บ่ โซ่พิสัย เคยได้ยินแต่โพนพิสัย อันนี้โซ่พิสัย ส่วนที่พี่น้องทางไกลเข้ารอเลย ที่เพจหมอลำอลังการโชว์ครับ หรือว่าฮับเชิญอลังการโชว์บ่ มื้อแลงนี่นะ เดี๋ยวไปอ่านเบิ่ง โอ้ บอสนุ ลาวแชร์ของเพจอลังการโชว์มา ไลฟ์อลังการโชว์ออนทัวร์ปีที่ 1 EP 6 ตลาดคลองถม โซ่พิสัย อำเภอโซ่พิสัย จังหวัดบึงกาฬ บึงกาฬเนาะ รับเชิญพ่อจ๋าลูกจ๋า นก พงศกร อาอาย สกุลนพร รับชมวันที่ 30 พฤศจิกายน ปี 2568 และก็ลงรูป ป๊า รูปแขกรับเชิญ ใหญ่กว่ารูปผู้จัดการวง โอ้ย เจ้าของวง กำนันแพนี่ รูปน้อยกว่าแขกรับเชิญ พ่อจ๋ากับลูกจ๋านี่รูปเหนือกว่า ป๊า กำนันแพ มื้อแลงนี่จัดการให้หนักเด้อกำนันแพเด้อ ข้อยมักที่สุดคือมักตอนอาอาย พ่อจ๋า บอสนุ ถูกเชิญไปขึ้นกับวงอลังการโชว์ จะโดนกำนันแพแกล้ง โดนกำนันแพเว้าแนวตลกขบขันใส่ อันนี้เป็นสีสัน คันบ่มีกำนันแพแม่ข้อยเชื่อโลด บ่ม่วน วงอลังการโชว์ มันบ่มีผู้ใดจะไปเข้าอกเข้าใจ และเล่นตลกกับบอสนกกับบอสนุได้นะ กำนันแพนี่สามารถเล่นกันเข้าขาได้ แล้วบอสนกบอสนุก็บ่เครียดบ่ขม สามารถเล่นต่อปากต่อคำต่อกลอนกันได้ อันนี้เป็นจุดแข็งของวงอลังการโชว์ ท่านผู้ชมเนาะ มาติดตามเบิ่งว่ามื้อแลงนี่พ่อจ๋ากับลูกจ๋าจะจอดรถบ้านอยู่เฮียงคู่กันหรือบ่ แล้วจะเอาเพลงหยังไปขึ้นโชว์ในค่ำคืนที่ผ่านมานี่ ค่ำคืนนี้ คันถ้ากรณีเป็นเพลงมื้อวานนี่ ข้อยเชื่อใจ ข้อยเชื่อว่า FC แฟนคลับมักแน่นอน มันเป็นจังหวะแบบเยิบเยิบนะ ไวก็บ่ไว ช้าก็บ่ช้า แต่เป็นจังหวะเยิบเยิบ แล้วอ๊ะอายเวลาฮ้องไปแล้วก็ยิ้มส่งฮอยยิ้มไป ซึ่งมันเป็นภาพบรรยากาศคือเข้ากันดี ลงตัวลงล็อก ท่านผู้ชม FC แฟนคลับเอ้ย เนาะ วิดงานนี้ไปแล้ว ข้อยก็คิดว่างานเสียงวิหคกับอลังการโชว์ก็จะเข้ามาติ๊กๆ เนืองนิดเนืองติ๊ก เฮายังรอท่าข่าวดีอยู่ว่ามื้อใดอลังการโชว์จะมีน้องธิดาลาวขึ้นมาแจมอีกครั้งหนึ่ง อันนี้ FC แฟนคลับของน้องธิดาลาวก็อยู่ในช่วงของคอย คอยคืน คอยวัน แต่ช่วงนี้คือบ่สะดวก คือหยัง ลุงใหญ่แห่งเสียงวิหคก็บ่สามารถมาเฮ็ดการเฮ็ดงานได้ ดูแลแฟน ดูแลลูกคนแรก ซึ่งปัจจุบันนี้ออกจากโรงพยาบาลแล้ว ไปอยู่เฮือนอยู่ซานแล้ว ต้องดูแลเทคแคร์ ก็คาดหวังว่าจะดูแลแฟนดูแลลูกเป็น 2-3 เดือนพุ้นละติ จึงจะมา ถ้าคือกฎหมายลาวนี่ พักเป็น 3 เดือน และกฎหมายใหม่ล่าสุดนี่ว่าสิพักเป็น 5-6 เดือน ครึ่งปีพุ้นเด้ คันผู้ใดเป็นผู้หญิงเกิดลูก ในเมื่อเมียเกิดลูกแล้วผัวก็ต้องได้ไปดูแล สำหรับผัวก็อาจจะบ่อยู่ครึ่งปีดอก พัก อาจจะอยู่ 2-3 เดือน ท่านผู้ชม แล้วก็กลับคืนมาเฮ็ดเวียกเฮ็ดว่า เอ้า อันนี้คือการเคลื่อนไหวล่าสุดของพ่อลูกคู่บุญ ตั้งแต่ได้รถบ้านเข้ามา ก็ปังคืนปังวัน มีการมีงานหลั่งไหลกันเข้ามาเทมา และปัจจุบันนี้ก็คือสามารถรับการรับงานได้แล้ว งานเรื่องอันนาตัวนั้นก็น่าจะซบเซาลงแล้วแหละ ก็หลายวงกลับคืนมารับการรับงานได้เต็มที่ ท่านผู้ชม FC แฟนคลับเนาะ ก็ขอฝากฝังเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องอ๊ะอายกับพ่อจ๋าเอาไว้เพียงแต่ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่เนาะ เพื่อเป็นกำลังใจให้เจบ่าวลาว ที่สำคัญก็อย่ากดข้ามโฆษณา FC ท่านใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าว อยากส่งกำลังใจไปให้น้องอ๊ะอาย สกุลนคร หรืออยากแลกเปลี่ยนบทเรียน อยากโอ้อยากลมกัน ก็ส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ ยินดีต้อนรับเนาะ ยินดี บ่ว่าจะเป็น FC ฝั่งไทยฝั่งลาวก็ยินดีต้อนรับ เจบ่าวลาวทันตอบก็จะไปตอบ ถ้าบ่ทันตอบก็จะกดไลค์กดโป้ไปให้ก็แล้วกัน สำหรับคลิปนี้คงจะเอาไว้เพียงส่ำนี้ก็แล้วกันเนาะ สบายดี